পরমাসি পরমাত্মনে নমঃ তথা দ্বিতীয় অধ্যায়ঃ সাংখ্যযোগঃ তং তথা কৃপয়া বিষ্ণুমস্তু পূর্ণবলেচ্ছণম্ ঈশীদম কবিদম ভাগ্যমুবাচ মধুসূদন শিববানুবাচ কুতস্ত্বাকস্মরমিদম দিশম সমুপস্থিতম অনর্যজুষ্টম সর্বমকীর্তিকরমর্জুন প্লব্যং মাসমগম পার্থ নৈতদ্যুর্যোপপদ্যতে শুদ্রম হৃদয় দৌর্বল্যং জগদুদ্দিষ্টকরম তপঃ অর্জুন উবাচ অতং বিষ্ণমহং সংখ্যে দ্রোণং চ মধুসূদন ঈশুভির্প্রতিযুৎস্যামি পূজারহাবরিসূদন গুরুণঃ দ্বাহি মহানুভাবন্ন শ্রেয়ং ভগতো বৈচ মপিহ লোকে তৎপার্থ কামাংস্তু গুরুর্নিহৈব ভুঞ্জীয় ভগবান রুধির প্রতিগধার শিষ্যস্তপন্না ামি মমুদ্যাচ্ছোষণমিন্দ্রিয়াণমূমাবসপত্রসপন্নূর্ধম রাজ্যম সুরাণামপি জাদুপদ্ সংযোগাচ এবুষ্কেশ পরন্তব নোৎসৈতি গোবিন্দ মুদ্রাদুষ্ণা বহুব তমুবাচ ঋষিকেশ প্রসন্ন প্রসন্নিব ভারত সেনয়ুর্মদ্দেবীদন্তি ভগবান বাচ অসৌচস্তং প্রজ্ঞাবাদাংশ ভাষসে কথাশু নতাশুশোচন্তি পণ্ডিতা নেবাহ যাতু না সৌন্নতমে জনাধিক নৈব ন ভবিষ্যাম সর্বে বয়মত পরম দেহেন যথা দেহ কৌমানম যোগমম জরা তথা দেহান্তরকন্দে ধীরস্তমুহতি মাত্রা স্বস্থস্তু কুন্তি শীতোষ্ণ সুখ দুঃখদা আগম পায়ো নিত্য নিত্যাস্তাং স্থিতিক্ষস্ব ভারত ইয়ং হি নভ্যথয়ন্তিয়েতে পুরুষম পুরুষর্ষভ সমো দুঃখম সুখ দুঃখ সুখম ধীর সুভূতা সমৃতত্বায় কল্পতে নাশত বিদ্যতে ভাবো না ভাবো বিদ্যতে সত উভয়োরপি দৃষ্টান্ত স্তনয়স্তদর্শি অবিনাশী তু তদ বিদ্ধি যেন সর্ববিধম কর্ম বিনা সবদয়াস্যাস্যো ন কশ্চিৎ কর্মমর্হতি অন্তমন্তৈ মে দেহ দেহ নিত্যাস্য তো শরীরেণ অনাশীন প্রমেয়স্য তস্মৎ বিদ্বেষ ভারত ইহ এন ব্যক্তি হন্তারং আশ্চর্যপদ পশ্চি কশ্চিদ নশ্চর্যপদ পদতি তথৈব চান্যম
यदा संहृते चार्यो कुर्मोऽङ्गानि सर्वशो इन्द्रियाणां
इंद्रियाणींद्रियास्त प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं पुष्पाणि वर्तते यततो ह्यपिगोन्ति योगपुरुषस्य विपश्चितो इन्द्रियाणि प्रवाथिनि हरन्ति प्रसवं प्रसवं मनः तानि सर्वाणि संयम्य जुगतो आसीत मत्परः वसे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता जायतो विषयान् पुंसा पुंसः संगस्तेषु उपजायते संगत संजायते कामः कामात् क्रोधः कामात् क्रोधः क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् विभ्रमः सद्विग्रहसाद् बुद्धिनाशः नाशो बुद्धिनाशात् प्रणश्यति रागद्वेष विनिवृत्तैस्तु विषयानिन्द्रियैश्च आत्मवशी विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासो बुद्धिर्वर्जवतिष्ठते नास्ति बुद्धिः रजुगतस्य न चाजुगतस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरचरताम् यन्मनोन्नो विधीयते तदस्य हरति प्रज्ञा वायुर्नवामवाम्भसि तस्माद् यस्य महाबाहो दिग्गृहीतानि सर्वशो इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां चकृतिभूतानि सानि सा पश्यतु मुनिमुने मुनेः आपूर्यमाणमजलं मजल प्रतिष्ठं समुद्रमापः प्रतिष्ठति तद्वद् तद्